Hello everyone, welcome to Tara IAS, Think IAS, Think Tara. My name is Sairam Sampatrao, ela unnarandaru. Ee roju the Hindu analysis lo manam maatladukune modati article chudandamma. Intra group caste variances, equality and the courts gauge. One of the most important articles appeared in the Hindu newspaper today, relevant to GS paper 2 of our examination. Social justice ki sambandhinchinatvanti article. And this particular article was actually authored by Sihrit Parthasarathi, who is an advocate practicing at the Madras High Court. So, ee article dwara, mana author ye vishayam gurinchi maatladalanukuntunnaru and elanti issues gurinchi mention cheyadam ane jarigindi, ye context lo ee article tho ayana munduku raavadam ane jarigindi. So, these all aspects ni comprehensive ga, detailed ga, in depth, poorthi sthayilo ardham chesukune mundu mee andariki oka chinna maata amma. Mana the Hindu analysis venaku gaani, manam YouTube lo upload chesukuntunnatvanti other videos venaku gaani, chaala efforts untayi, chaala hard work untundi, chaala time invest cheyalsi untundi. If you really want to acknowledge your efforts, please do hit that big fat like button. Explanation along the comment cheyandi. My friends and fellow aspirants kuda mana videos ni share chese prayatnam cheyandi. Channel ni inka subscribe chesukoleda? Subscribe chesukondi. Telugu rashtral nunchi UPSC civil service examination kosam prepare avutunna students andar kosam manam chaala manchi initiatives tho munduku raabothunnam. Okay na? Without any further delay, this particular article edaithe undo dini detailed ga discuss cheddam. Attention pay chesi vinandi. So, the title of this particular article says, Intra-group caste variances, ante various caste groups lo bhaganga unnatuvanti veru veru kulale evaithe untayo vaati madhya chala chala inequalities and variances unnai with respect to socio-economic development, samajika aardhika abhivruddhi edaithe undo dani mari parigaloki teesukunte. If you ask me for example, scheduled caste ane caste group undi. Ee scheduled caste lo veru veru communities anedetuvanti manaku kanipistayi. Mari all these కమ్యూనిటీస్ ఒకే విధంగా డెవలప్ అవుతున్నాయా, ఒకే విధంగా వాటి యొక్క వాళ్ళ యొక్క అప్లిఫ్ట్మెంట్ ఏదైతే ఉందో సాధ్యపడుతుందా అంటే సాధ్యపడట్లా. దో ద ఎంటైర్ క్యుములేటివ్ గ్రూప్ ఆఫ్ స్కెడ్యూల్డ్ క్యాస్ట్ ఆర్ కన్సిడర్డ్ యాజ్ అండర్ ప్రివిలేజ్డ్, బట్ వాళ్ళలో కొంతమంది చాలా ఉన్నతమైనటువంటి స్థానాల్లో ఉంటున్నారు, కొంతమంది దిగువ స్థానంలో ఉంటున్నారు, ఇంకా డిస్క్రిమినేషన్ అనేటటువంటిది గురవ్వడం అనేటటువంటి జరుగుతుంది. ఇనీక్వాలిటీస్ మనకు కనిపిస్తున్నాయి. మరి ఇనీక్వాలిటీస్ని దూరం చేసి ఈక్వాలిటీని ఎస్టాబ్లిష్ చేయడం ఎలాగా? అండ్ రాబోయేటటువంటి కొద్ది రోజుల్లో సుప్రీంకోర్టు ఈ పర్టికులర్ విషయం మీద తెలిపేటటువంటి జడ్జిమెంట్ సంగతి ఏంటి? వీటన్నింటి గురించి మన ఆథర్ సుహృత్ పార్థసారథి ఎవరైతే ఉన్నారో ఆయన చెప్తున్నారు. నేను నిన్న మన ద హిందూ అనాలిసిస్లో భాగంగా చెప్పాను. ఫస్ట్ ఒక ఆర్టికల్ని మనం ఒక్కసారి చూడడం ద్వారా సెంట్రల్ ఐడియా ఆఫ్ ఎన్ ఒపేడ్ ఆర్టికల్ ఆర్ ఎడిటోరియల్ ఆర్టికల్ మనం ఐడెంటిఫై చేయాలి. అట్ ఏ గ్లాన్స్ నాకు క్లియర్గా అర్థమైపోతా ఉంది. This particular article is actually talking about subcategorization of or subclassification of scheduled caste and scheduled tribes. దాని గురించి ఆర్టికల్ అనేటటువంటిది మాట్లాడుతుంది. మరి ఏ కాంటెక్స్ట్లో ఎందుకు ఒకేసారిగా ఈ సబ్ కేటగరైజేషన్ ఆర్ సబ్ క్లాసిఫికేషన్ ఆఫ్ స్కెడ్యూల్డ్ క్యాస్ట్ ఆర్ స్కెడ్యూల్ ట్రైబ్స్ గురించి మాట్లాడుతున్నారు అంటే, మరికొద్ది రోజుల్లో ఏ 7-judge బెంచ్ ఆఫ్ ద సుప్రీం కోర్ట్ ఈ సబ్ కేటగరైజేషన్ ఆర్ సబ్ క్లాసిఫికేషన్ ఆఫ్ స్కెడ్యూల్డ్ క్యాస్ట్ ఆర్ స్కెడ్యూల్ ట్రైబ్స్ విషయంలో వెడ్డిక్ట్ అనేటటువంటిది ఇవ్వబోతుంది. సుప్రీంకోర్టు తన తీర్పు ఏదైతే ఉందో దాని గురించి వెలువరించబోతుంది. ఇన్ ద కేస్ ఆఫ్ స్టేట్ ఆఫ్ పంజాబ్ వర్సెస్ దేవేందర్ సింగ్ కేస్, ఆ కేసులో భాగంగా వెడ్డిక్ట్ ఇవ్వబోతుంది. అందుకే ఇది సబ్ కేటగరైజేషన్ ఆర్ సబ్ క్లాసిఫికేషన్ గురించి ఈ ఆర్టికల్ మనకి అపేర్ అవ్వడం అనేది జరిగింది. సార్, వాట్ ఎగ్జాక్ట్లీ ఈస్ ద ఇష్యూ? అసలు ఇప్పటి వరకు ఏం జరిగింది? అసలు ప్రాబ్లం ఏంటి? ద బేసిక్ బ్యాక్గ్రౌండ్ ఏదైతే ఉందో అది మీకు అర్థం కావాలి. జార్జ్ ఆర్వెల్ అనేటటువంటి ఒక ఇంగ్లీష్ నవలిస్ట్ ఒక మాట అంటాడమ్మ, ఆల్ యానిమల్స్ ఆర్ ఈక్వల్ బట్ సమ్ యానిమల్స్ ఆర్ మోర్ ఈక్వల్ అని చెప్పి చెప్పడం అనేది జరుగుతుంది. సో దాన్ని మనం స్కెడ్యూల్డ్ క్యాస్ట్ లేదా స్కెడ్యూల్డ్ ట్రైబ్స్ ఈ హోమోజీనస్ క్యాస్ట్ గ్రూప్కి ఆపాదిస్తే, స్కెడ్యూల్డ్ కులాలుగా లేదా స్కెడ్యూల్డ్ తెగలుగా పరిగణింపబడుతున్నటువంటి వాళ్ళందరూ హిస్టారికల్లీ చారిత్రాత్మకంగా వాళ్ళు వివక్షకు లోనవుతున్నటువంటి వాళ్ళే, వాళ్ళు బడుగులుగా బలహీన వర్గాలుగా కొనసాగుతున్నటువంటి వాళ్ళే. దో స్కెడ్యూల్డ్ క్యాస్ట్ అండ్ స్కెడ్యూల్డ్ ట్రైబ్స్లో భాగంగా ఉన్నటువంటి వాళ్ళు అందరూ వివక్షకు ఎప్పటి నుంచో గురవుతున్నప్పటికీ అందులో కొన్ని కులాల వాళ్ళు మాత్రం మిగిలిన వాళ్ళతో పోలిస్తే చాలా ఎక్కువ వివక్షకి అండ్ ఎక్కువ అసమానతలకి గురవడం అనేటటువంటిది జరుగుతుంది. దట్ ఈస్ ద మేజర్ ఇష్యూ. సో ద మేజర్ ప్రాబ్లమ్ హీర్ ఈస్ within the SCs and STs there are differing levels of development with some castes more discriminated against others ane vidhanga cheptunnaru anamata. For example, telugu rashtralu unnai,
తెలుగు రాష్ట్రాల్లో రెండు విభిన్న కులాలని స్కెడ్యూల్డ్ కులాలుగా పరిగణిస్తారు. వన్ ఈజ్ మాల అండ్ సెకండ్ వన్ మాదిగ. ఎగ్జాంపుల్ కింద మాట్లాడుతున్నాను చూడండి. ఈ రెండు కులాలని స్కెడ్యూల్డ్ కులాలుగా పరిగణిస్తూ వీళ్ళకి రిజర్వేషన్ బెనిఫిట్స్ అనేటటువంటి ఆఫర్ చేయడం జరుగుతుంది. ఎందుకంటే హిస్టారికల్గా వివక్షకు గురవ్వడం అనేది జరిగింది, ఎడ్యుకేషనల్లీ అండ్ సోషల్లీ అండర్ ప్రివిలేజ్ సెక్షన్స్గా ఉండడం వల్ల. కానీ ఇక్కడ ప్రాబ్లం ఏంటి అంటే, ఈ రెండు కులాల్లోనూ మాదిగలు ఎవరైతే ఉంటారో వాళ్ళు సిగ్నిఫికెంట్ ప్రోగ్రెస్ని, సిగ్నిఫికెంట్ డెవలప్మెంట్ని, గ్రోత్ని చూడడం అనేది జరిగింది యూజింగ్ దీస్ రిజర్వేషన్ బెనిఫిట్స్. వెరస్ మాదిగలు ఎవరైతే ఉంటారో వాళ్ళు ఈ రిజర్వేషన్ బెనిఫిట్స్ని ఉపయోగించుకోలేకపోతున్నారు. ఎందుకంటే దెర్ వాజ్ డిఫరెంట్ లెవెల్స్ ఆఫ్ డెవలప్మెంట్గా చెప్పడం అనేటువంటి జరిగింది అన్నమాట. అర్థమైందా? సో ఇప్పుడు ఏం చేయాలంటే, స్కెడ్యూల్డ్ కులాల వాళ్ళు ఎవరైతే ఉంటారో వాళ్ళని సబ్ కేటగరైజ్ చేద్దాం. ఇప్పుడు బీసీలని సబ్ కేటగరైజ్ చేశారు, ఎలాగా బీసీఏ, బీసీబీ, బీసీసీ, బీసీడి అని సబ్ కేటగరైజ్ చేయడం అనేది జరిగింది. అలాగే స్కెడ్యూల్డ్ కులాలను కూడా మనం సబ్ కేటగరైజ్ చేయడం ద్వారా ఏం చేయొచ్చు, రిజర్వేషన్ బెనిఫిట్స్ అనేటటువంటివి మనం అందరికీ అందేలాగా చూడొచ్చు. ఫర్ ఎగ్జాంపుల్ ఇక్కడ ఏం జరుగుతుంది అంటే, సో స్కెడ్యూల్డ్ క్యాస్ట్కి 100 పోస్టుల్లో 12 పోస్టులు రిజర్వేషన్ బెనిఫిట్స్ ద్వారా కేటగరైజ్ కేటాయించారనుకోండి. ఈ 12 కూడా ఎవరు తీసుకుంటున్నారు అంటే, మాలలు తీసుకోవడం అనేటువంటి జరుగుతుంది అని మాదిగల యొక్క వాదన. ఎందుకంటే మేము అందరము హిస్టారికలీ డిస్క్రిమినేట్ అయినప్పటికీ వాళ్ళకంటే మేము ఇంకా డిస్క్రిమినేటెడ్, సో వాళ్ళకంటే మాకు ఇంకా సోషల్ డెవలప్మెంట్ తక్కువగా ఉండవనేది జరిగింది. వాళ్ళు ఏం చేస్తున్నారు, మాకు సీట్లని మిగల్చకుండా వాళ్ళు తీసుకోవడం అనేటటువంటి జరుగుతుంది అనే వాదన అన్నమాట. అలా కాకుండా సబ్ కేటగరైజేషన్ అనేటువంటి చేయడం ద్వారా, ఫర్ ఎగ్జాంపుల్ ఆన్ ద పాపులేషన్ బేసిస్ కానీ, ఆన్ ద లెవెల్ ఆఫ్ డిస్క్రిమినేషన్ బేసిస్ మీద కానీ, ఈ 12 సీట్లను ఇంకా డివైడ్ చేశారనుకోండి, 12 సీట్లలో మాదిగలకు 5, నో మాలలు ఎవరైతే ఉన్నారో వాళ్ళకి 5, ఇతరులు ఎవరైతే ఉన్నారో వాళ్ళకి 1, ఇంకొకరు ఎవరైతే ఉన్నారో వాళ్ళకి 1 అలా డివైడ్ చేశారనుకోండి, అప్పుడు అందరికీ ఈక్విటబుల్గా డిస్ట్రిబ్యూట్ అవ్వడం అనేది జరుగుతుంది, రిజర్వేషన్ బెనిఫిట్స్ అనేటటువంటివి అందుతాయి అని చెప్పి స్కెడ్యూల్డ్ కులాల్లో భాగంగా ఉన్నటువంటి కొన్ని కమ్యూనిటీస్ వాళ్ళు ఎవరైతే ఉన్నారో వాళ్ళు డిమాండ్స్ ఎప్పటి నుంచో చేస్తున్నారు. ఫర్ ఎగ్జాంపుల్ తెలంగాణ రాష్ట్రంలో గమనిస్తే మందకృష్ణ మాదిగ ఆయన ఎప్పటి నుంచో ఈ సబ్ క్లాసిఫికేషన్ ఆర్ సబ్ కేటగరైజేషన్ గురించి పోరాటం చేస్తూ ఉన్నారు. రీసెంట్గా మనకి అసెంబ్లీ ఎన్నికలు తెలంగాణలో జరిగినప్పుడు ప్రచారానికి వచ్చినటువంటి నరేంద్ర మోడీ గారు మందకృష్ణ మాదిగ గారికి ఒక ప్రామిస్ కూడా చేయడం అనేది జరిగింది. సబ్ కేటగరైజేషన్ ఆర్ సబ్ క్లాసిఫికేషన్ మీద మేము కమిటీని కూడా, హై లెవెల్ కమిటీని కూడా ఏర్పాటు చేస్తాము, దాని గురించి ఆలోచిస్తాము, అన్ని కులాల వారికి సోషల్ జస్టిస్, సామాజిక న్యాయం అందించడం అనేటటువంటిది మా ప్రభుత్వ లక్ష్యం అని చెప్పి నరేంద్ర మోడీ గారు కూడా చెప్పడం అనేటటువంటిది జరిగింది, రైట్? అండ్ ఈ కంటెంటియస్ ఇష్యూ, ఈ కాంట్రవర్షియల్ ఇష్యూ ఆఫ్ సబ్ కేటగరైజేషన్ ఆర్ సబ్ క్లాసిఫికేషన్, కోటా విత్ ఇన్ ద కోటా, సో దాని గురించి ఈ సుప్రీంకోర్టు ఇంకొన్ని రోజుల్లో జడ్జిమెంట్ ఇవ్వబోతుంది, యాజ్ పార్ట్ ఆఫ్ స్టేట్ ఆఫ్ పంజాబ్ వర్సెస్ దేవేందర్ సింగ్ కేసులో భాగంగా. సో ఆ కాంటెక్స్ట్లో ఈ పర్టికులర్ ఆర్టికల్ ఏదైతే ఉందో అది ఎపీర్ అవ్వడం అనేది జరిగింది. ఇప్పుడు మనం ఏం చేద్దాము అంటే, లెట్ ఇస్ ట్రై టు డీకోడ్ దిస్ పర్టికులర్ ఇష్యూ, దట్ ఈస్ సబ్ కేటగరైజేషన్ ఆర్ సబ్ క్లాసిఫికేషన్ ఆఫ్ స్కెడ్యూల్డ్ క్యాస్ట్ ఆర్ స్కెడ్యూల్డ్ ట్రైబ్స్, అండ్ దాని యొక్క నీడ్ ఏంటి, ఎందుకు సబ్ క్లాసిఫికేషన్ ఆర్ సబ్ కేటగరైజేషన్ అనేటువంటిది ఇంపార్టెంట్, టూకీగా ఎక్స్ప్లెయిన్ చేశాను, ఇంకా డీప్గా మాట్లాడే ప్రయత్నం చేద్దాం. అండ్ దాంతోపాటు దాని యొక్క హిస్టారికల్ బ్యాక్గ్రౌండ్ కూడా, 1975లో మొదటిసారి పంజాబ్ గవర్నమెంట్ సబ్ కేటగరైజేషన్ ఏదైతే ఉందో దానికి సంబంధించి ఒక నోటిఫికేషన్ రిలీజ్ చేయడం అనేది జరిగింది. 1975 నుంచి 25 కాలం పాటు, సుమారు 2000 పాటు ఈ సబ్ కేటగరైజేషన్ అనేటువంటిది కంటిన్యూ అయితే, పంజాబ్ గవర్నమెంట్ పాటలోనే ఆంధ్రప్రదేశ్ గవర్నమెంట్ కూడా ఒక చట్టం చేసింది సబ్ కేటగరైజేషన్ ఆఫ్ స్కెడ్యూల్డ్ క్యాస్ట్ ఏదైతే ఉందో దానికి సంబంధించి. సో ఈ పర్టికులర్ చట్టాన్ని ఛాలెంజ్ చేస్తూ కొంతమంది సుప్రీంకోర్టుకు వెళ్తే, సుప్రీంకోర్టు భారత అత్యున్నత న్యాయస్థానం 2004 ఈవీ చెన్నయ్య వర్సెస్ స్టేట్ ఆఫ్ ఆంధ్రప్రదేశ్ కేసులో ఏమని చెప్పింది అంటే, సబ్ కేటగరైజేషన్ ప్రకటించేటటువంటి హక్కు రాష్ట్రాలకు లేదు, ముఖ్యంగా స్కెడ్యూల్డ్ క్యాస్ట్ ఎవరు అని ఇది చేసేటటువంటి హక్కు రాష్ట్రానికి లేదు, ఓన్లీ ప్రెసిడెంట్కి మాత్రమే అక్కడనేటటువంటిది ఉంది అకార్డింగ్ టు ఆర్టికల్ 341 ఆఫ్ ద కాన్స్టిట్యూషన్ అని చెప్పి సుప్రీంకోర్టు ప్రకటించడం అనేది జరిగింది. సో ఈ కేసుని బేస్ చేసుకుని ఈవెన్ పంజాబ్ గవర్నమెంట్ 1975 ఇచ్చినటువంటి నోటిఫికేషన్ ఏదైతే ఉందో దాన్ని కూడా కొట్టివేశారు. అండ్ తర్వాత కాలంలో చాలాసార్లు ఇష్యూ అనేటటువంటి సుప్రీంకోర్టు వరకు వెళ్ళినప్పటికీ, రీసెంట్గా సుప్రీంకోర్టు ఏం చెప్పింది అంటే, మేము ఒక 7-judge కాన్స్టిట్యూషనల్ బెంచ్ అనేటటువంటిది ఏర్పాటు చేస్తాం, ఏర్పాటు చేసి మేము ఇంతకు ముందు 2004 ఇచ్చినటువంటి తీర్పు, ఈవీ చెన్నయ్య వర్సెస్ స్టేట్ ఆఫ్ ఆంధ్రప్రదేశ్ కేసులో భాగంగా ఇచ్చినటువంటి తీర్పు అది సబబైనదా, లేకపోతే సబ్ కేటగరైజేషన్ అనేటటువంటిది ఇట్ ఈస్ ద నీడ్ ఆఫ్ ద ఆరా, మేము నిర్ణయిస్తామని చెప్పి చెప్పడం అనేటటువంటి జరిగింది. అదేవిధంగా దిస్ ఇస్ ద బేసిక్ ఎవల్యూషన్. ఈ కాంటెక్స్ట్లో మన మెయిన్స్కి సంబంధించి ఏం నేర్చుకోవాలంటే, ఇందుకే సబ్ కేటగరైజేషన్ ఆర్ సబ్ క్లాసిఫికేషన్ అంటే ఏంటి, దాని యొక్క నీడ్ ఏంటి, దాని యొక్క అవసరం ఏంటి, అండ్ దాంతోపాటు వేరియస్ హిస్టారికల్ డెవలప్మెంట్స్ ఏంటి ఈ పర్టికులర్ విషయం మీద, అండ్ దాంతోపాటు యూ నీట్ టు లుక్ ఎట్ సమ్ ఆర్గ్యుమెంట్స్ ఇన్ ఫేవర్ ఆఫ్ సబ్ కేటగరైజేషన్ అండ్ ఆర్గ్యుమెంట్స్ ఎగెన్స్ట్ సబ్ కేటగరైజేషన్ ఆర్ సబ్ క్లాసిఫికేషన్ ఆఫ్
you know, scheduled castes or scheduled tribes or quota within the quota. సో దాని గురించి మనం మాట్లాడే ప్రయత్నం చేద్దాం. కాంప్రహెన్సివ్గా డిస్కస్ చేస్తాను దిస్ పర్టికులర్ ఆర్టికల్, దిస్ పర్టికులర్ టాపిక్ని అటెన్షన్ పే చేసి వినండి, క్లియర్గా మీకు అర్థమవుతుంది. వినాలండి. సో నౌ లెట్ అస్ లుక్ ఎట్ సబ్ కేటగరైజేషన్ ఆఫ్ ఎస్సీస్ అండ్ ఇట్స్ నీడ్. ఎందుకు స్కెడ్యూల్డ్ క్యాస్ట్లో సబ్ కేటగరైజేషన్ ఇంపార్టెంట్ అండ్ కోటా విత్ ఇన్ ద కోటా, రిజర్వేషన్ విత్ ఇన్ ద రిజర్వేషన్ ఎందుకు ఇంపార్టెంట్ మనం తెలుసుకోవాలి. ద ఫస్ట్ ఇంపార్టెంట్ రీజన్ ఏంటి అంటే అండర్ రిప్రజెంటేషన్ ఆఫ్ సమ్ క్యాస్ట్ విచ్ ఆర్ పార్ట్ ఆఫ్ అంబరిల్లా స్కెడ్యూల్డ్ క్యాస్ట్ గ్రూప్. సో కొన్ని స్కెడ్యూల్డ్ కులాల వాళ్ళు ఎవరైతే ఉన్నారో వాళ్ళు అండర్ రిప్రజెంటెడ్, మామూలుగా ఎడ్యుకేషన్ ఇన్స్టిట్యూషన్స్లో కానీ లేకపోతే గవర్నమెంట్ ఉద్యోగాల్లో కానీ వీళ్ళ యొక్క నెంబర్ చాలా చాలా తక్కువగా ఉండడం అనేది రిజర్వేషన్స్ ప్రొవైడ్ చేస్తున్నప్పటికీ గవర్నమెంట్. అండ్ విత్ ఇన్ దిస్ హోమోజీనియస్ గ్రూప్ ఆఫ్ స్కెడ్యూల్డ్ క్యాస్ట్ కొంతమంది ఇన్ఈక్వాలిటీని ఫేస్ చేస్తున్నారని చెప్పి మనకి స్వాతంత్రం వచ్చిన తర్వాత రిలీజ్ అయినటువంటి చాలా రిపోర్ట్స్ చెప్తున్నాయి అన్నమాట. అందుకే వేరియస్ స్టేట్ గవర్నమెంట్స్ లైక్ ఆంధ్రప్రదేశ్ కానీ, పంజాబ్ కానీ, తమిళనాడు కానీ, బీహార్ కానీ, ముఖ్యంగా 1990వ దశకంలో ద డికేడ్ ఆఫ్ 1990స్లో మోస్ట్ వల్నరబుల్ దళిత్స్కి సెపరేట్ కోటా, సెపరేట్ రిజర్వేషన్ తీసుకురావాలని చెప్పి నిర్ణయించాయి. కన్సిక్వెంట్లీ ఆంధ్రప్రదేశ్ గవర్నమెంట్, ఉమ్మడి ఆంధ్రప్రదేశ్ గవర్నమెంట్ 2000వ సంవత్సరంలో ఒక చట్టం పాస్ చేసింది. అండర్ ద ప్రొవిజన్స్ ఆఫ్ దట్ పర్టికులర్ యాక్ట్ మొత్తం స్కెడ్యూల్డ్ కులాలు ఎన్నున్నాయని చెప్పి తీర్మానించారు, 57 ఉన్నాయని చెప్పి తీర్మానించారు. ఈ 57 స్కెడ్యూల్డ్ కులాలని సబ్ గ్రూప్స్గా డివైడ్ చేయడం అనేది జరిగింది. సబ్ గ్రూప్ ఏ, సబ్ గ్రూప్ బి, సబ్ గ్రూప్ సి, సబ్ గ్రూప్ డిగా డివైడ్ చేయడం అనేటువంటి జరిగింది. అండ్ ఆల్రెడీ ఎగ్జిస్టింగ్ పర్సంటేజ్ ఆఫ్ రిజర్వేషన్ స్కెడ్యూల్డ్ కులాల వాళ్ళకి మొత్తం కలిపి 15% రిజర్వేషన్ అనేటువంటిది కల్పిస్తున్నారు కదా. అంటే ఒక ఎడ్యుకేషనల్ ఇన్స్టిట్యూషన్స్లో 100 ఉన్నాయనుకోండి సీట్లు, ఈ 100లో 15 స్కెడ్యూల్డ్ కులాల వాళ్ళకే కేటాయిస్తున్నారన్నమాట. కానీ ఇక్కడ ప్రాబ్లం ఏంటి అంటే స్కెడ్యూల్డ్ కులాలుగా ఐడెంటిఫై అయినటువంటి అన్ని క్యాస్ట్లకి దీస్ రిజర్వేషన్ బెనిఫిట్స్ సమానంగా అందట్లేదు. సో అందుకోసం చెప్పి ఏమంటున్నారు అంటే అకార్డింగ్ టు ద ప్రపోర్షన్ ఆఫ్ ద దేర్ పాపులేషన్, స్కెడ్యూల్డ్ క్యాస్ట్లో భాగంగా ఉన్నటువంటి కులాల వాళ్ళు ఎవరైతే ఉంటారో వాళ్ళ జనాభాకి తగినట్టుగా ఈ 15 సీట్లని వేరువేరుగా కేటాయించాలి. ఫర్ ఎగ్జాంపుల్ మాలలు ఎవరైతే ఉన్నారో వాళ్ళకి 5 సీట్లని కానీ, మాదిగలు ఎవరైతే ఉన్నారో వాళ్ళకి 6 సీట్లని కానీ, అకార్డింగ్ టు ద ప్రపోర్షన్ ఆఫ్ దేర్ పాపులేషన్ ఈ 15 సీట్లని ఇలా వేరువేరుగా కేటాయించాలి. దిస్ ఇస్ వాట్ కోటా విత్ ఇన్ ద కోటా అని చెప్పి నిర్ణయించడం అనేది జరిగింది. సో ఆంధ్రప్రదేశ్ గవర్నమెంట్ 2000వ సంవత్సరంలో ఏదైతే చట్టం చేసి 15% ఎస్సీ రిజర్వేషన్ని సబ్ కేటగరైజేషన్ పద్ధతిలో విడదీసి రిజర్వేషన్ బెనిఫిట్స్ అన్ని స్కెడ్యూల్డ్ క్యాస్ట్లో భాగంగా ఉన్నటువంటి అన్ని కులాలకు అందించాలనుకుందో, ఆ పర్టికులర్ చట్టాన్ని సుప్రీంకోర్టు అన్కాన్స్టిట్యూషనల్, రాజ్యాంగ విరుద్ధంగా ప్రకటించడం అనేది జరిగింది 2005వ సంవత్సరంలో. దట్ పర్టికులర్ కేసెస్ ఈవీ చిన్నయ్య వర్సెస్ స్టేట్ ఆఫ్ ఆంధ్రప్రదేశ్ కేస్, దానిలో భాగంగా ఈ నిర్ణయం తీసుకోవడం అనేది జరిగింది. సో వాట్ ఎగ్జాక్ట్లీ ఇస్ ద లాజిక్ గివెన్ బై ద సుప్రీం కోర్ట్ అంటే మన రాజ్యాంగంలో ఆర్టికల్ 341 అనేటటువంటి ఒక అధికారం ఉంది. ఈ ఆర్టికల్ 349 దేని గురించి మాట్లాడుతుంది అంటే ప్రెసిడెన్షియల్ లిస్ట్ గురించి మాట్లాడుతుంది. అండర్ దిస్ ఆర్టికల్ ఓన్లీ ప్రెసిడెంట్ ఈస్ క్యాపబుల్ ఆఫ్ లేబులింగ్ ఎ పర్టికులర్ క్యాస్ట్ ఆ స్కెడ్యూల్డ్ క్యాస్ట్. ఒక రాష్ట్రంలో ఒక కులం స్కెడ్యూల్డ్ క్యాస్టా కాదా, స్కెడ్యూల్డ్ క్యాస్ట్ గా పరిగణించాలా లేదా అని చెప్పి భారత రాష్ట్రపతి మాత్రమే ఆ నిర్ణయం తీసుకుంటారు. అధికారం ఆయనకు మాత్రమే ఉంటుంది. రాష్ట్ర ప్రభుత్వాలు ఏవైతే ఉంటాయో వాటికి ఈ రకమైనటువంటి అధికారాలు ఉండవు. సో దిస్ పర్టికులర్ చట్టం ఏదైతే ఉంటుందో అది రాజ్యాంగ విరుద్ధం అని చెప్పి సుప్రీంకోర్టు ప్రకటించడం అనేది జరిగిందమ్మా. సో చూడండి, సుప్రీంకోర్టు రూలింగ్ ఆన్ సబ్ కేటగరైజేషన్ అండ్ ప్రెసిడెన్షియల్ లిస్ట్. ప్రెసిడెన్షియల్ లిస్ట్ అంటే ఏంటి? ఆర్టికల్ 341 ఏం చెప్తుంది? ఇట్ డిజిగ్నేట్ స్కెడ్యూల్డ్ క్యాస్ట్ అండ్ స్కెడ్యూల్డ్ ట్రైబ్స్ బేస్డ్ ఆన్ ద ప్రెసిడెంట్ నోటిఫికేషన్. ప్రెసిడెంట్ ఎవరైతే ఉన్నారో, రాష్ట్రపతి, ఆయన ఒక నోటిఫికేషన్ ద్వారా ఒక పర్టికులర్ రాష్ట్రంలో ఎవరు స్కెడ్యూల్డ్ కులాలుగా పరిగణించబడాలి, ఎవరు స్కెడ్యూల్డ్ తెగలుగా పరిగణించాలని చెప్పి రాష్ట్రపతి నిర్ణయం తీసుకోవడం అనేది జరుగుతుంది. స్టేట్స్ కెనాట్ టింకర్ ఆర్ మాడిఫై దిస్ పర్టికులర్ లిస్ట్. ఈ లిస్ట్ ఏదైతే ఉందో దానిలో ఎటువంటి మార్పులు చేసేటటువంటి అధికారం రాష్ట్రాలకు లేదు అని చెప్పి సుప్రీంకోర్టు చెప్పడం అనేటటువంటిది జరిగిందనమాట. సో దీన్ని బేస్ చేసుకుని ఈవీ చిన్నయ్య వర్సెస్ స్టేట్ ఆఫ్ ఆంధ్రప్రదేశ్ కేసులో సుప్రీంకోర్టు తన ల్యాండ్ మార్క్ జడ్జిమెంట్ని పాస్ చేయడం అనేది జరిగింది. ఓన్లీ ప్రెసిడెంట్ కెన్ నోటిఫై ఇంక్లూజన్ ఆర్ ఎక్స్క్లూజన్ ఆఫ్ క్యాస్ట్ ఆస్ ఎస్సీస్. స్కెడ్యూల్డ్ కులాలుగా ఎవరు పరిగణించబడతారు, స్కెడ్యూల్డ్ కులాలుగా ఎవరు పరిగణించబడరు అనే నిర్ణయం రాష్ట్రపతి మాత్రమే తీసుకుంటారు త్రూ హిస్ నోటిఫికేషన్. బట్ స్టేట్స్ ల్యాక్ ద పవర్ టు ఆల్టర్ ద లిస్ట్. ఈ లిస్ట్ని ప్రెసిడెన్షియల్ లిస్ట్ ఏదైతే ఉందో దానిలో మార్పులు చేసే అధికారం ఏదైతే ఉందో, దానిలో ఒక కులాన్ని స్కెడ్యూల్డ్ కులాలుగా యాడ్ చేయడం కానీ, స్కెడ్యూల్డ్ కులాల నుంచి ఒక కులాన్ని తొలగించడం కానీ అధికారం రాష్ట్రాలకు లేదని చెప్పి సుప్రీంకోర్టు వ్యాఖ్యానించడం అనేది జరిగింది. స్టేట్స్ ఆర్గ్యూడ్ లెజిస్లేటివ్ అథారిటీ బట్ ద కోర్ట్ రిజెక్టెడ్ ద క్లెయిమ్. స్టేట్స్ ఏం చేసి చెప్పినాయి, అండర్ ద స్పిరిట్ ఆఫ్ రిప్రజెంటేటివ్ డెమోక్రసీ
ఈ ప్రజాస్వామ్య దేశంలో వాళ్ళ తరపున వాళ్ళకు మంచి చేసేటటువంటి చట్టాలు చేయండి అని చెప్పి మమ్మల్ని ఎన్నుకున్నారు కదా ప్రజలు ఎవరైతే ఉన్నారో వాళ్ళు. మరి వాళ్ళకి మంచి చేయడానికి కదా మేము నిర్ణయం తీసుకుంటున్నాం, ఈ చట్టం చేసాం, మాకు ఆ లెజిస్లేటివ్ క్యాపబిలిటీ అండ్ అథారిటీ ఉంది కదా అని వీళ్ళు భారత అత్యున్నత న్యాయస్థానంలో వాదించినప్పటికీ ది అపెక్స్ కోర్ట్ ఆఫ్ ఇండియా, సుప్రీం కోర్ట్ ఆఫ్ ఇండియా వీళ్ళ వాదనని పూర్తిగా తిరస్కరించడం అనేది కూడా జరిగిందమ్మ. So now let us look at some important arguments in favor of subcategorization, in favor of quota within the quota. Scheduled kulallo bhaganga unnatvanti konni kulala variki konni pratyekamainatvanti reservation benefits ivvalanetvanti vadanni samarthinche vallu em antaro chudandi. So it is actually the basis for protection ani cheppi kontha mandi antaru. Reservation teesukuravadam venaka logic enti, rationality enti ante కొన్ని కులాల వాళ్ళు హిస్టారికల్గా సోషల్లీ ఇనీక్వాలిటీని ఫేస్ చేయడం అనేది జరిగింది, అసమానతలు ఫేస్ చేయడం అనేది జరిగింది, వివక్షను ఫేస్ చేయడం అనేది జరిగింది, అప్రెషన్ని ఫేస్ చేయడం అనేటువంటి జరిగింది, అణిచివేతను ఫేస్ చేయడం అనేది జరిగింది. వాళ్ళకి కదా ఎఫర్మేటివ్ యాక్షన్ ద్వారా, వాళ్ళకి కదా వాళ్ళని అప్లిఫ్ట్ చేయడానికి కదా రిజర్వేషన్ సిస్టమ్ అనేటువంటి రిజర్వేషన్ బెనిఫిట్స్ అనేవి అందిస్తున్నాం. మరి రిజర్వేషన్ బెనిఫిట్స్ పొందడానికి అర్హులైనటువంటి ఈ స్కెడ్యూల్డ్ కులాల్లో కొన్ని కులాల వాళ్ళు ఇంకా వల్నరబుల్, ఇంకా ఎక్కువ అప్రెషన్కి గురయ్యారు, ఇంకా ఎక్కువ వివక్షకు గురయ్యారు, మరి వాళ్ళకి ఎక్కువ ప్రొటెక్షన్ అందించడం అవసరమా కదా అని చెప్పి కొంతమంది అంటారన్నమాట. అండ్ దాంతో పాటు అన్ని స్కెడ్యూల్డ్ కులాల వాళ్ళు అన్టచబిలిటీని అంటే అంటరానితనాన్ని ఫేస్ చేసినప్పటికీ కొంతమంది ఆ షకుల్స్ నుంచి బయటపడడం అనేది జరిగింది. ఇంకా కొంతమంది మాత్రం దో ద గవర్నమెంట్ ఈజ్ ప్రొవైడింగ్ రిజర్వేషన్ బెనిఫిట్స్ దాని నుంచి బయటపడలేకపోతున్నారు. అలాంటి వాళ్ళకి స్పెషల్ ప్రొటెక్షన్ అనేటువంటిది ఇవ్వడం అవసరమా కాదా, అది గవర్నమెంట్ యొక్క స్టేట్ యొక్క బాధ్యత కాదా అని చెప్పి కూడా కొంతమంది అంటారు. అండ్ 2018లో సుప్రీంకోర్టు ఒక ఇంపార్టెంట్ జడ్జిమెంట్తో ముందుకు రావడం అనేది జరిగింది. దానిలో ఏం చెప్పింది, స్కెడ్యూల్డ్ క్యాస్ట్ రిజర్వేషన్లో కూడా క్రీమీ లేయర్ కాన్సెప్ట్ ఏదైతే ఉందో దాన్ని ఇంట్రడ్యూస్ చేయాలి, జస్ట్ లైక్ ఓబీసీస్కి క్రీమీ లేయర్ కాన్సెప్ట్ ఎలా అయితే ఇంట్రడ్యూస్ చేసామో ఆ విధంగానే ఇంట్రడ్యూస్ చేయాలని చెప్పి చెప్పడం అనేది జరిగింది. అంటే మొత్తం స్కెడ్యూల్డ్ కులాల వాళ్ళు ఉన్నారనుకోండి, ఇంతమంది ఉన్నారనుకోండి, ఫర్ ఎగ్జాంపుల్ ఇందులో క్రీమీ లేయర్, మామూలుగా కేక్ మీద క్రీమ్ ఎక్కడ ఉంటుంది, ఆన్ టాప్ ఉండడం అనేది జరుగుతుంది. సమ్ పీపుల్ విల్ బీ ఆన్ టాప్, సమ్ పీపుల్ ఆర్ ఎకనమికల్లీ వెరీ స్ట్రాంగ్, సమ్ పీపుల్ ఆర్ సోషల్లీ యూనో రెస్పెక్టెడ్ పొజిషన్స్లో ఉండడం అనేటువంటి జరిగింది బికాస్ ఆఫ్ ద రిజర్వేషన్ బెనిఫిట్స్ ఆర్ బికాస్ ఆఫ్ జనరేషనల్ వెల్త్ అండ్ అసెట్స్. సో ఇలాంటి వాళ్ళని ఎక్స్క్లూడ్ చేయాలి రిజర్వేషన్ బెనిఫిట్స్ నుంచి. మోస్ట్ వల్నరబుల్ ఎవరైతే ఉంటారో వాళ్ళకు మాత్రమే రిజర్వేషన్స్ కల్పించాలని చెప్పి సుప్రీంకోర్టు తీర్మానించడం అనేటువంటి జరిగింది. బట్ దిస్ పర్టికులర్ డిసిషన్ ఏదైతే ఉందో దాని మీద సెంట్రల్ గవర్నమెంట్కి మీ యొక్క ఒపీనియన్ ఇవ్వండి అని చెప్పి పంపితే సెంట్రల్ గవర్నమెంట్ దాన్ని పెండింగ్లో పెట్టడం అనేటటువంటిది జరిగింది. దీన్నే చాలామంది ఇప్పుడు తప్పు పడుతున్నారన్నమాట. అంటే నరేంద్ర మోడీ గారు మాదిగలు ఎవరైతే ఉంటారో వాళ్ళకి స్పెషల్ కోటా రిజర్వేషన్స్ అనేటటువంటివి ప్రొవైడ్ చేయాలని చెప్పి ప్రామిస్ చేసేసారు, కరెక్టే. కానీ ద సెంట్రల్ గవర్నమెంట్ ఇట్ సెల్ఫ్ ఈజ్ అపోజింగ్ ద క్యాస్ట్ బేస్డ్ రిజర్వేషన్స్, ద గవర్నమెంట్ ఆఫ్ ద ప్రజెంట్ సెంట్రల్ గవర్నమెంట్ అని చెప్పి కొంతమంది అంటున్నారు. సో ఈ హామీలు ఏవైతే ఉంటాయో ఒత్తొత్తి మాటలే, జస్ట్ ఎన్నికల కోసమే ప్రధానమంత్రి ఆ మాటలు చెప్పారని చెప్పి క్రిటిక్స్, విమర్శకులు ఎవరైతే ఉంటారో వాళ్ళు చెప్తున్నారన్నమాట. అండ్ వాట్ ఎగ్జాక్ట్లీ ఆస్ ద ఆర్గ్యుమెంట్స్ ఎగెన్స్ సబ్ కేటగరైజేషన్, సబ్ కేటగరైజేషన్ అక్కర్లా, ప్రజెంట్ ఉన్నటువంటి సిస్టమ్ ఏదైతే ఉందో అది ఫాలో అయితే సరిపోతుందని చెప్పే వాళ్ళు కొంతమంది ఏమంటున్నారు అంటే స్కెడ్యూల్డ్ క్యాస్ట్ అనేటటువంటి లేబుల్ తద్వారా రిజర్వేషన్ బెనిఫిట్స్ ఎందుకు ప్రొవైడ్ చేస్తున్నారంటే బికాస్ ఆఫ్ ద అన్టచబిలిటీ ది ఫేస్ హిస్టారికల్లీ, చారిత్రాత్మకంగా అంటరానితనం వాళ్ళు ఫేస్ చేశారు కాబట్టి రిజర్వేషన్ బెనిఫిట్స్ కల్పించడం అనేది జరుగుతుంది ఎస్సీ కేటగిరీలో వాళ్ళ నుంచి. బట్ నాట్ జస్ట్ సోషల్ అండ్ ఎడ్యుకేషనల్ బ్యాక్వర్డ్నెస్, సో వాళ్ళు సామాజికంగా కానీ లేకపోతే విద్యా సదుపాయాల ప్రకారంగా బ్యాక్వర్డ్ ఉన్నారని చెప్పి రిజర్వేషన్స్ కల్పించట్లేదు, వాళ్ళు అన్టచబిలిటీ ఫేస్ చేశారు కాబట్టి రిజర్వేషన్ కల్పిస్తున్నారు. అండ్ ఆల్ స్కెడ్యూల్డ్ క్యాస్ట్ ఫేస్డ్ అన్టచబిలిటీ, సో అందరికీ రిజర్వేషన్ ఉండడం సబబే, సబ్ కేటగరైజేషన్ అక్కర్లేదని చెప్పి చెప్తున్నారన్నమాట. అండ్ ఓట్ బ్యాంక్ కన్సర్న్స్ కూడా ఇంకొక ఇంపార్టెంట్ ప్రాబ్లం. ఒకవేళ స్టేట్ గవర్నమెంట్స్కి, రాష్ట్ర ప్రభుత్వాలకి ప్రెసిడెన్షియల్ లిస్ట్ని టింకర్ చేసేటటువంటి అధికారం, మోడిఫై చేసేటటువంటి అధికారం ఉంటే వాళ్ళు వాళ్ళ ఓట్ బ్యాంక్ పాలిటిక్స్ కోసం, సో ఎప్పుడు పడితే అప్పుడు ఈ రిజర్వేషన్ ప్రపోర్షన్ ఏదైతే ఉంటుందో దానిలో మార్పులు తెచ్చే అవకాశం అనేది ఉంటుంది. అంటే ఫర్ ఎగ్జాంపుల్ పలానా ఎన్నికల్లో మాలలు ఎవరైతే ఉంటారో వాళ్ళు సపోర్ట్ చేస్తారు అనుకుంటే వాళ్ళకి రిజర్వేషన్ బెనిఫిట్స్ తేవడం, నెక్స్ట్ వచ్చినటువంటి గవర్నమెంట్ యూనో ఉన్నటువంటి రిజర్వేషన్ క్యాన్సిల్ చేయడం, ఇలాంటి ఆర్బిట్రరీనెస్ ఏదైతే ఉందో, ఇలాంటి యూనో ఇష్టానుసారం ఇలా ఆల్టర్ చేసేటటువంటి విధానాలు కొనసాగుతాయి. అలా కాకుండా రాష్ట్రపతికే అది అప్పగించడం అయ్యేటువంటి సరైనదని చెప్పి కొంతమంది అంటారన్నమాట. అండ్ జర్నైల్ సింగ్ కేసులో సుప్రీంకోర్టు ఏం చెప్పింది అంటే రిజర్వేషన్ యొక్క ఓవరాల్ ఆబ్జెక్టివ్ ఈజ్ ఇంక్లూజివ్ ప్రోగ్రెస్ ఆఫ్ ఆల్ బ్యాక్వర్డ్ క్లాసెస్, వెనుకబడినటువంటి తరగతుల వాళ్ళు ఎవరైతే ఉంటారో వాళ్ళ యొక్క సమ్మిళితమైనటువంటి అభివృద్ధి, వాళ్ళ సమగ్ర అభివృద్ధి ఏదైతే ఉందో అది.
కేవలం కొంతమందికి రిజర్వేషన్ బెనిఫిట్స్ నో ప్రొవైడ్ చేయడం వల్ల వాళ్ళు ముందుకు వెళ్ళడం, కొంతమందికి నో రిజర్వేషన్ బెనిఫిట్స్ సరిగ్గా లేకపోవడం వల్ల ఇదవ్వకపోవడం అది సరైన పద్ధతి కాదు అని చెప్పి సుప్రీంకోర్టు చెప్పడం అనేది జరిగింది. హౌఎవర్ సుప్రీంకోర్టు ఎక్నాలెజ్ దట్ విత్ ఇన్ స్కెడ్యూల్డ్ క్యాస్ట్ స్కెడ్యూల్డ్ కులాల్లోనే సోషల్ ఇన్ఈక్వాలిటీస్ ఇంకా ఎగ్జిస్ట్ అయి ఉన్నాయని చెప్పి సుప్రీంకోర్టు ఎక్నాలెజ్ చేసింది. ఒప్పుకోవడం కూడా జరగడం అనేది జరిగింది అన్నమాట. అర్థమైందా? దిస్ ఆర్ ద ఆర్గ్యుమెంట్స్ ఇన్ ఫేవర్ ఆఫ్ సబ్ కేటగరైజేషన్ అండ్ దిస్ ఆర్ ద ఆర్గ్యుమెంట్స్ ఎగనెస్ట్ దిస్ సబ్ కేటగరైజేషన్. దిస్ హోలిస్టిక్ పర్స్పెక్టివ్ అనేటటువంటిది మీకు ఉండాలి. అప్పుడే మెయిన్స్లో ఇలాంటి సెన్సిటివ్ టాపిక్స్ మీద మీకు క్వశ్చన్ వచ్చినప్పుడు ఇర్రెస్పెక్టివ్ ఆఫ్ యువర్ ఇంక్లినేషన్ ఆర్ ఇర్రెస్పెక్టివ్ ఆఫ్ యువర్ థాట్ ప్రాసెస్ మీరు ఒక న్యూట్రల్ ఆన్సర్ రాయగలుగుతారు, ఒక మంచి ఎఫెక్టివ్ ఆన్సర్ని కూడా మీరు ఇవ్వగలుగుతారు. ఓకేనా? సో చక్కగా మన హిందూ అనాలిసిస్ని అండ్ దాంతోపాటు అదర్ వీడియోస్ని ఫాలో అవ్వండి. మీకు ఆ పర్స్పెక్టివ్ని పూర్తి స్థాయిలో తీసుకొచ్చే బాధ్యత మాది. ఓకేనా? రైట్. మరి ఇప్పుడు వితౌట్ ఎనీ ఫర్దర్ డిలే మనం నెక్స్ట్ ఆర్టికల్ని డిస్కస్ చేద్దాం, వినండి అమ్మ. ఈరోజు ద హిందూ అనాలిసిస్లో మనం మాట్లాడుకునే నెక్స్ట్ ఆర్టికల్ చూడండి అమ్మ. హౌ ఈజ్ న్యూక్లియర్ వేస్ట్ జనరేటెడ్? వన్ ఆఫ్ ద మోస్ట్ ఇంపార్టెంట్ ఆర్టికల్స్ విత్ రెస్పెక్ట్ టు జిఎస్ పేపర్ 3, సైన్స్ అండ్ టెక్నాలజీకి సంబంధించినటువంటి ఆర్టికల్ అండ్ జిఎస్ పేపర్ 3లోనే ఎన్విరాన్మెంట్కి కూడా సంబంధించినటువంటి ఆర్టికల్, వన్ ఆఫ్ ద మోస్ట్ ఇంపార్టెంట్ ఆర్టికల్స్ ఎపేడ్ అగైన్. డీటెయిల్డ్గా కాంప్రహెన్సివ్గా ఈ ఆర్టికల్ని అర్థం చేసుకునే ప్రయత్నం చేద్దాం, వినండి. సో ద టైటిల్ ఆఫ్ దిస్ పర్టికులర్ ఆర్టికల్స్ ఈస్ హౌ ఈజ్ న్యూక్లియర్ వేస్ట్ జనరేటెడ్. న్యూక్లియర్ వేస్ట్ అనేటటువంటిది ఎలా జనరేట్ అవుతుంది, దానికంటే ముందు న్యూక్లియర్ వేస్ట్ అంటే ఏంటి, దానికంటే ముందు అసలు న్యూక్లియర్ వేస్ట్ గురించి మనం ఇప్పుడు ఎందుకు మాట్లాడుకుంటున్నాం అన్న విషయాలు మనం డిస్కస్ చేస్తాం. అండ్ ఈ న్యూక్లియర్ వేస్ట్ని ఎలా మేనేజ్ చేస్తారో, ఆ మేనేజ్మెంట్కి సంబంధించినటువంటి డిఫరెంట్ ఛాలెంజెస్ అండ్ ఇష్యూస్ ఏంటో మనకి ఈ ఆర్టికల్ డీటెయిల్గా చెప్పడం అనేది జరుగుతుంది. ఫస్ట్ కాంటెక్స్ట్ ఆఫ్ దిస్ పర్టికులర్ ఆర్టికల్తో స్టార్ట్ చేద్దాం. సెంట్రల్ ఐడియా ఆఫ్ దిస్ పర్టికులర్ ఆర్టికల్ ఏంటి? న్యూక్లియర్ వేస్ట్ మేనేజ్మెంట్, దట్ ఈస్ ద సెంట్రల్ ఐడియా. వేర్ యాజ్ ద కాంటెక్స్ట్ ఏంటి? రీసెంట్గా మన భారతదేశం సెకండ్ స్టేజ్ ఆఫ్ ఇట్స్ న్యూక్లియర్ ప్రోగ్రామ్ ఏదైతే ఉంటుందో దాన్ని స్టార్ట్ చేయడం అనేది జరిగింది. స్టేజ్ 3కి రీచ్ అయ్యేటప్పటికి మనం ప్రస్తుతం యురేనియం అండ్ ప్లుటోనియం ఈ మెటీరియల్స్తో న్యూక్లియర్ ఎనర్జీ అనేటటువంటిది మనం జనరేట్ చేస్తూ ఉన్నాం. స్టేజ్ 3కి వచ్చేటప్పటికి ఈ రెండింటితో పాటు థర్డ్ థింగ్, దట్ ఈజ్ థోరియం ఏదైతే ఉందో దాంతో కూడా న్యూక్లియర్ ఎనర్జీ అనేటటువంటిది జనరేట్ చేయగలుగుతాం. సో ప్రజెంట్ రీసెంట్గా స్టేజ్ 2 ఏదైతే ఉంటుందో దాన్ని మనం స్టార్ట్ చేయడం అనేటటువంటిది జరిగింది. టు స్పార్ ఆర్ క్యాపబిలిటీస్ విత్ రెస్పెక్ట్ టు న్యూక్లియర్ ఎనర్జీ, మన న్యూక్లియర్ ఎనర్జీ క్యాపబిలిటీస్ ఏవైతే ఉంటాయో వాటిని సిగ్నిఫికెంట్గా ఇంప్రూవ్ చేద్దామనే లక్ష్యంతో స్టార్ట్ చేయడం అనేటటువంటిది జరిగింది. నేను రీసెంట్గా న్యూస్ పేపర్ అనాలిసిస్లో కూడా ఒక 1 week ఆర్ నో 10 days బ్యాక్ దీని గురించి కూడా నేను ఎక్స్ప్లెయిన్ చేశాను. అయితే మరి ఈ కాంటెక్స్ట్లో ద మేజర్ ఛాలెంజ్ ఏంటంటే న్యూక్లియర్ వేస్ట్ మేనేజ్మెంట్ అనేటటువంటిది చాలా ఇంపార్టెంట్ ఛాలెంజ్. ఐ హోప్ ఆల్ ఆఫ్ యూ నో దట్ ద జనరేషన్ ఆఫ్ న్యూక్లియర్ ఎనర్జీ, ద ప్రొడక్షన్ ఆఫ్ న్యూక్లియర్ ఎనర్జీ ఇన్వాల్వ్స్ ఎ ప్రాసెస్ కాల్డ్ న్యూక్లియర్ ఫిజన్. న్యూక్లియర్ ఫిజన్ అనే ప్రాసెస్ ఇన్వాల్వ్ అవ్వడం అనేటటువంటిది జరుగుతుంది. న్యూక్లియర్ ఫిజన్లో భాగంగా వెన్ ద యురేనియం 235 న్యూక్లియస్ అబ్జార్బ్స్ ఎ న్యూట్రాన్, ఒక న్యూట్రాన్ని అబ్జార్బ్ చేసుకున్నప్పుడు ఇట్ ట్రిగ్గర్స్ ఎ ఫిజన్ ప్రాసెస్ దట్ ఫర్దర్ జనరేట్స్ 3 neutrons అండ్ దాంతోపాటు అదర్ రేడియో యాక్టివ్ ఫిజన్ మెటీరియల్స్ లైక్ బేరియం 144 అండ్ క్రిప్టాన్ 18 ఎట్సెట్రా. సో ఫిజన్ ప్రాసెస్ యొక్క అవుట్కమ్ ఏంటి? ఫస్ట్ ఎనర్జీ ఏదైతే ఉందో అది సిగ్నిఫికెంట్గా రిలీజ్ అవ్వడం అనేది జరుగుతుంది. న్యూట్రాన్స్ ఏవైతే ఉంటాయో ఆటోమేటిక్గా 3 neutrons జనరేట్ అవ్వడం అనేది జరుగుతుంది. అండ్ దాంతోపాటు అదర్ రేడియో యాక్టివ్ ఫిజన్ మెటీరియల్స్ లైక్ బేరియం అండ్ దాంతోపాటు క్రిప్టాన్ ఇలాంటివి కూడా యూనో రిలీజ్ అవ్వడం అనేటువంటి జరుగుతుంది. సో దీస్ 3 neutrons ఏవైతే ఉంటాయో అవి న్యూక్లియర్ ఫిజన్ ప్రాసెస్ ఫర్దర్ కంటిన్యూ అవ్వడానికి ఉపయోగపడడం అనేది జరుగుతుంది. మళ్ళీ అవి యురేనియం 235 న్యూక్లియస్తో బొంబాడ్ అయ్యి ఏమవుతుంది, మళ్ళీ యూనో ఎనర్జీ అండ్ దాంతోపాటు 3 neutrons అనేటటువంటివి జనరేట్ అవ్వడం అనేది జరుగుతుంది. మళ్ళీ దీస్ బేరియం అండ్ దాంతోపాటు క్రిప్టాన్ లాంటి రేడియో యాక్టివ్ ఫిజన్ మెటీరియల్స్ ఏవైతే ఉంటాయి అవి జనరేట్ అవుతాయి, అది వేరే విషయం. ఎనర్జీ ఏదైతే ఉంటుందో ఇది కూడా మనకి ద మేజర్ యూనో ఎక్స్పెక్టేషన్ ఫ్రమ్ దిస్ ఫిజన్ ప్రాసెస్ ఏంటి అంటే ఎనర్జీ, కాబట్టి దట్ ఈస్ ఓకే. బట్ దీస్ మెటీరియల్స్ ఏవైతే ఉంటాయో వీటినే మనం ఏమని పేరుతో పిలుస్తాము, మనం న్యూక్లియర్ వేస్ట్ అనేటటువంటి పేరుతో పిలవడం అనేటువంటి జరుగుతుంది. సిన్స్ దిస్ న్యూక్లియర్ వేస్ట్ ఈజ్ హైలీ రేడియో యాక్టివ్ ఇన్ నేచర్, చాలా ఎక్కువ రేడియో యాక్టివ్గా ఉండడం అనేది జరుగుతుంది, కాబట్టి వీటిని ఈజీగా యూనో ఎన్విరాన్మెంట్లోకి విడిచిపెట్టడం అనేటువంటిది, వీటిని హ్యాండిల్ చేయడం అనేటువంటిది చాలా చాలా రిస్క్ అన్నమాట. అందుకే హ్యాండ్లింగ్ దిస్ హైలీ రేడియో యాక్టివ్ న్యూక్లియర్ వేస్ట్ ఏదైతే ఉందో దట్ ఇస్ ఎ క్రిటికల్ జాబ్ అనే విధంగా మనం గమనించాలి. దీనికోసం ఫస్ట్ ఏం చేస్తారు అంటే, సిన్స్ దీస్ ఫిజన్ మెటీరియల్స్ ఆర్ వెరీ హాట్ అండ్ రేడియో యాక్టివ్ కాబట్టి ది నీడ్స్ టు బి కెప్ట్ అండర్ వాటర్ ఫర్ అప్ టు ఎ ఫ్యూ డికేడ్స్, కొన్ని దశాబ్దాల కాలం పాటు ఈ రేడియో యాక్టివ్ ఫిజన్ మెటీరియల్స్ ఏవైతే ఉంటాయో లైక్ బేరియం కానీ క్రిప్టాన్ కానీ వాటిని యూనో వాటర్ అండర్ వాటర్ పెట్టడం అనేటటువంటి జరుగుతుంది. అవి కూల్ డౌన్ అయిన తర్వాత డ్రై క్యాస్క్స్ ఆర్ సిలిండర్స్ ఏవైతే ఉంటాయో
వాటిల్లోకి వీటిని సరఫరా చేసి వీటిని నో షిఫ్ట్ చేసి వాటిని అండర్ గ్రౌండ్ అంటే భూమి ఉపరితలం కింద వాళ్ళు ఏం చేస్తారు, బరీ చేయడం అనేటువంటిది జరుగుతుందన్నమాట. సో ఈ విధమైనటువంటి ప్రాసెస్ మామూలుగా ఫాలో అవ్వడం అనేది జరుగుతుంది. బట్ న్యూక్లియర్ వేస్ట్ మేనేజ్మెంట్ ఏదైతే ఉందో దీనిలో చాలా సవాళ్ళు అనేటువంటి ఉన్నాయి. దట్ ఈస్ ద మేజర్ అండ్ క్రిటికల్ థింగ్ అనే విధంగా మనకి ఆర్టికల్లో చెప్పడం అనేది జరిగింది. ఫస్ట్ ఇంపార్టెంట్ ఛాలెంజ్ ఏంటి అంటే రీప్రోసెసింగ్ దిస్ న్యూక్లియర్ వేస్ట్ ఏదైతే ఉందో అది చాలా చాలా కష్టము అండ్ ఛాలెంజింగ్ అనే విధంగా కూడా మనం చెప్పొచ్చు. ఎందుకంటే స్పెషలైజ్డ్ ప్రొటెక్షన్ కావాలి, స్కిల్డ్ పర్సనల్ కావాలి, ఎందుకంటే దీస్ మెటీరియల్స్ ఆర్ వెరీ హజార్డస్ యునో అని చెప్పి మనం చెప్పొచ్చు. చాలా చాలా ప్రమాదకరమైనటువంటివి మానవాళికి అండ్ దాంతోపాటు హ్యూమన్ సర్వైవల్కి ఎంతో ఇబ్బంది పెట్టేటటువంటి మెటీరియల్స్ కాబట్టి వీటిని రీప్రాసెసింగ్ చేయడం అనేటటువంటిది చాలా కష్టంతో కూడుకున్నటువంటి విషయం. అండ్ ఇంకొక ఇంపార్టెంట్ థింగ్ ఏంటి అంటే ఇష్యూ ఏంటి అంటే ఛాలెంజ్ ఏంటి అంటే సో ద అన్సర్టైనిటీస్ ఇన్ ట్రీట్మెంట్ ప్రాసెస్, అన్నెసరీ యాక్సిడెంట్స్ అయ్యేటటువంటి అవకాశం అనేది ఉంటుంది. ఫర్ ఎగ్జాంపుల్ 2014లో జపాన్కి సంబంధించినటువంటి ఒక న్యూక్లియర్ ప్లాంట్లో యాక్సిడెంట్ అనేటువంటి జరగడం అనేది జరిగింది, రైట్? సో న్యూక్లియర్ రేడియో యాక్టివ్ మెటీరియల్ ఏదైతే ఉంటుందో, వేస్ట్ ఏదైతే ఉందో అది ఓనో వాషన్లోకి తరలించడం అనేది జరిగింది. చాలామంది ఎన్విరాన్మెంటలిస్టులు వీళ్ళందరూ కూడా చాలా కన్సర్న్స్తో ముందుకు రావడం అనేది జరిగింది అనమాట, రైట్? సో ఇది కూడా వన్ ఆఫ్ ద మేజర్ ఇంపార్టెంట్ థింగ్ మనం చెప్పొచ్చు. అండ్ దాంతోపాటు కాస్ట్ ఏదైతే ఉందో దిస్ వేర్ నో న్యూక్లియర్ వేస్ట్ మేనేజ్మెంట్కి సంబంధించినటువంటి కాస్ట్ అయ్యేటటువంటి కాస్ట్ చాలా చాలా ఎక్కువ, ఎక్స్పెన్సెస్ చాలా చాలా ఎక్కువ. అండ్ ఇంకొక ఇంపార్టెంట్ థింగ్ ఏంటి అంటే ఆపరేషనల్ ఇన్ఎఫిషియన్సీస్. వేస్ట్ మేనేజ్మెంట్ ఏదైతే ఉందో దానికి చాలా ఎఫిషియెంట్ పీపుల్ కావాలి, ఎఫిషియెంట్ ఇన్ఫ్రాస్ట్రక్చర్ కావాలి. బట్ అంత ఎఫిషియెంట్ ఇన్ఫ్రాస్ట్రక్చర్ కంట్రీస్ దగ్గర ఉందా అంటే లేనటువంటి పరిస్థితి. అండ్ ఎన్విరాన్మెంటల్ ఇంపాక్ట్ కూడా చాలా చాలా ఎక్కువగా ఉంటుంది. ఏమైనా ప్రమాదాలు జరిగినా, ఏమైనా చిన్న ఇష్యూ జరిగినా, మరి వీటన్నింటినీ టాకిల్ చేసుకుంటూ ఇండియా ముందుకు వెళ్ళడం అనేటటువంటిది చాలా చాలా ఇంపార్టెంట్. మరి ప్రజెంట్ ఇండియా ఎలా ఈ న్యూక్లియర్ వేస్ట్ మేనేజ్ చేస్తుందంటే ఇండియాకి డిఫరెంట్ రీప్రోసెసింగ్ ప్లాంట్స్ అనేటటువంటి ఉన్నాయి, ట్రాంబే కానీ, తారాపూర్ అండ్ కలపకం. సో అక్కడ స్పెంట్ ఫ్యూయల్ ఏదైతే ఉంటుందో అండ్ దాంతోపాటు అదర్ నో దిస్ రేడియో యాక్టివ్ ఫిజన్ మెటీరియల్స్ ఏవైతే ఉంటాయో వాటిని రీప్రాసెస్ చేసేటటువంటి ప్రయత్నం భారతదేశం చేస్తుందన్నమాట. ఆన్ సైట్ ట్రీట్మెంట్ అనేటటువంటి జరుగుతుంది, ఆన్ సైట్ స్టోరేజ్ ఫెసిలిటీస్ కూడా ఇండియా ఏర్పాటు చేయడం అనేటటువంటిది జరిగింది. బట్ కంపారిటివ్లీ అదర్ కంట్రీస్ అదర్ న్యూక్లియర్ పవర్స్ ఏవైతే ఉన్నాయో వాటితో పోలిస్తే ఇండియాలో ఉన్నటువంటి న్యూక్లియర్ పవర్ ప్లాంట్స్ నుంచి జనరేట్ అయ్యేటటువంటి వేస్ట్ చాలా చాలా తక్కువగా మనం చెప్పొచ్చు. ఎందుకంటే స్టిల్ మనం మొన్నటి వరకు ఫస్ట్ స్టేజ్ ఆఫ్ న్యూక్లియర్ పవర్ జనరేషన్లో ఉన్నాం, ఇప్పుడు సెకండ్ స్టేజ్లోకి వెళ్ళడం అనేటటువంటిది జరిగింది. మొత్తానికి మన నో గ్రోయింగ్ క్యాపబిలిటీస్తో పాటు న్యూక్లియర్ వేస్ట్ని మనం బెటర్గా మేనేజ్ చేయకపోతే మనకి చాలా ప్రాబ్లం అనే విధంగా ఈ ఆర్టికల్లో మనకి చెప్పడం అనేటటువంటిది జరిగింది. సో కంప్లీట్గా డీటెయిల్డ్గా దిస్ పర్టికులర్ ఆర్టికల్ మీకు పూర్తి స్థాయిలో అర్థమైందని అనుకుంటున్నాను. న్యూక్లియర్ వేస్ట్ అంటే ఏంటి, అది ఎలా జనరేట్ అవుతుంది, అండ్ దాంతోపాటుగా యూనో ద ఛాలెంజెస్ విత్ రెస్పెక్ట్ టు రీప్రాసెసింగ్, అండ్ దాంతోపాటు అన్సర్టైనిటీ ఇన్ ఆపరేషన్స్, అండ్ దాంతోపాటు యూనో ఎన్హాన్స్డ్ కాస్ట్ అండ్ ఆపరేషనల్ ఇన్ఎఫిషియన్సీస్, దీస్ ఆర్ సమ్ ఇంపార్టెంట్ ఛాలెంజెస్. అండ్ దాంతోపాటు ఈ హైలీ రేడియో యాక్టివ్ ఫిజన్ మెటీరియల్స్ ఏవైతే ఉంటాయి వాటిని హ్యాండిల్ చేయడం కూడా చాలా చాలా కష్టం. ఎందుకు, ఫస్ట్ కొన్ని డికేడ్స్ కాలం పాటు తప్పకుండా ఏం చేయాలి, వాటిని అండర్ వాటర్ స్టోర్ చేయాలి. సో అవి కూల్ డౌన్ అయిన తర్వాత వాటిని డ్రై క్యాస్కెట్స్ ఏవైతే ఉంటాయో వాటిలోకి పంపించాలి. సో ఆ డ్రై క్యాస్కెట్లోకి సిలిండర్స్లోకి పంపించిన తర్వాత స్టోరేజ్ కంటైనర్స్లోకి పంపించిన తర్వాత వాటిని ఏం చేయాలి, బరీ డౌన్ చేయాలన్నమాట, రైట్? సో భూమిలో పాతి పెట్టాలి. అది కూడా చాలా కష్టతరమైన విషయం. ఈ మధ్యలో ఏమైనా ప్రాబ్లం వచ్చినా, చిన్న సమస్య వచ్చినా అది చాలా చాలా కాంప్లికేషన్స్కి కాన్సిక్వెన్సెస్కి దారితీయడం అనేటటువంటిది జరుగుతుంది. సో ఆ విషయాన్ని ఈ ఆర్టికల్లో మనకి మెన్షన్ చేశారన్నమాట. అర్థమైందా? సో కంప్లీట్గా డీటెయిల్డ్గా ఈ ఆర్టికల్ కూడా మీకు పూర్తి స్థాయిలో అర్థమైంది అనుకుంటున్నాను. దిస్ ఆల్ అబౌట్ దిస్ పర్టికులర్ ఆర్టికల్ అండ్ దిస్ ఆల్ అబౌట్ టుడేస్ ద హిందూ అనాలిసిస్. అమ్మ మళ్ళీ రేపటి హిందూ అనాలిసిస్తో కలుద్దాం. థ్యాంక్ యూ సో మచ్ ఫర్ ఆల్ ద సపోర్ట్ అండ్ ఆల్ ద లవ్ సో ఫార్. మీకు మనం పెడుతున్నటువంటి ఎఫర్ట్స్ నచ్చినట్టయితే ప్లీజ్ డూ హిట్ దట్ బిగ్ ఫ్యాట్ లైక్ బటన్. ఎక్స్ప్లెనేషన్ ఎలా ఉందో కామెంట్ చేయండి. మీ ఫ్రెండ్స్ అండ్ ఫెలో ఆస్పిరెంట్స్ కూడా మన వీడియోస్ని షేర్ చేసే ప్రయత్నం చేయండి. థ్యాంక్ యూ సో మచ్ వన్స్ అగైన్. మరి నెక్స్ట్ క్లాస్లో కలుద్దాం. బాయ్ నాన్న.